ใจลูก เอาลองจักหน่อย ขอลำแบบเก่าๆ อนุโมทนาสาธุบุญนำหลวงพ่อเฮา แล้วก็ให้พี่น้องบ้านเฮาฟังแบบเก่าๆ บางหนึ่งพากันย้อน พากันฟ้อนคักแล้ว บัดย้อนยุคขึ้นไปสมัยแม่ราตรีบ่ทันเกิดค่ะ ก่อนลำก่อนนี้ 70 กว่าปีเด้อ คันผู้ใดเกิดพร้อมกันก็สิพาย้อนยุค สมัยเฮาเป็นสาวส่ำน้อย พ่อแม่พาไปฟังแผ่นเสียง แผ่นเสียงตากระต่ายลำยาวล่องโขงค่ะ โอ้ย นี่น้อง กะยังได้เว้าเจ้าได้ว่า ละไม้เอ้ยไม้เจ้านี่ล้มพาดงาสีดาพุ้น ว่าเดียงมา ว่าเดียงมา ละนา มาหลายแต่ผู้นับเนี่ย เอาอย่าให้มันผิดพลาดเด้อ ผู้ใดนับผิดพลาดให้ผู้นั้นจกใส่เด้อบัดนี้เด้อ ลำจบก่อนนี่แล้วก็สิพาต่อยอดถวาย ละว่าโอ้น้อเหลียวไปทางเหนือพุ้นเวียงจันทน์ปากน้ำงื่ม เห็นตาดอนตอขัน ขันตอแจ้งกระแสน้ำปั่นปิว เหลียวไปทิวบนฐานโพธารามกำบ้านโป่ง เลาะตามสายแม่น้ำโขง เห็นตาเฮือพ่อค้าสิลงแจงท่ากระเบา หลิงไปนาดอนนาคำน้ำไหลโซสุดที่โอยแล้วกันโดดีหายกำปายเนื้อ เห็นตาเฮือเศร้าขาย้วนแก้วอยู่ริมทา เห็นลูกค้าสาดสอนเขียวสะอื้นปงใบ ยามมาแลลงไต้ลำโขงแก้งจังปางเหลียวไปทางฝั่งซ้าย สิเห็นบ้านหมู่ผู้ไทย เหลียวลงไปทางน้ำตามฝั่งกระแสชน ย่านมันแพพังหักสิโคลนจมลงน้ำ อันแด่ในโขงกว้างลำคลองไหลงาน เห็นแต่น้ำฟาดฟงสิตีต่อห้อง ตาลิงเน้อ ละนา โอ้น้อเหลียวไปกำดอนเจียงเฮียงหม เห็นตาธาตุพนมตั้งอยู่ริมแม่น้ำ คนบายอยู่บ่เซา หากเป็นธาตุพระเจ้าตั้งแต่ก่อนปางปฐม เป็นที่เจดีย์สูงหมู่คนถนอมบาย เหลียวลงไปทางใต้ดอนสาคามเวท ลมหาตีฟ้าต้องกระแสน้ำไงละออง ของหักไหลตกแก้งดอนโขงใต้เมืองจี โตกะงวกพุ้นพีกระแสน้ำเบิ่นบัง เห็นตาโปน้ำกระแสเบิ่นเปียงปัน ดอนจันทน์ตั้งอยู่ขวางแม่น้ำของคันละวางเซิง วิดดอนจันทน์ก็ยังมีดอนคันดอนโขงใต้เมืองกี ดอนโขงอยู่ใต้หันแนมได้แม่นลีผี หนีไปดอนในพุ้นดอนหมด เหลียวไปกำดอนเจียงเฮียงหม เห็นตาธาตุพนมตั้งอยู่ริมแม่น้ำ คนบายอยู่บ่เซา หากแม่นธาตุพระเจ้าตั้งแต่ก่อนปางปฐม เป็นที่เจดีย์สูงหมู่คนถนอมบาย เหลียวลงไปทางใต้ดอนสาคามเวท ลมหักตีฟ้าต้องกระแสน้ำไงละออง ของหักไหลตกแก้งดอนโขงใต้เมืองกี โตกะงวกพุ้นพีกระแสน้ำเบิ่นบัง เห็นตาโปน้ำกระแสเบิ่นเปียงปัน ดอนจันทน์ตั้งอยู่ขวางแม่น้ำโขงคันละวางเซิง วิดดอนจันทน์ก็ยังมีดอนคันดอนโขงใต้เมืองจี ดอนโขงอยู่ใต้หันแนมได้แม่นลีผี หนีไปดอนในพุ้นดอนมดแดงแจ้งสมปอย ดอนมันลอยอยู่ใต้ไปหันแม่นทะเล บาดพันละนาคงมันคงหลายบ่อน ไหลไปตกใส่งอนคงกระสุดทอนี้ สิไหลเลี้ยว ละนา โอ้ โอ้ย ดีใจจัง คนฟังก็มีผู้เฒ่าคือกัน เอา ขอบคุณหลายๆ เด้อ อันนี้เป็นของเก่าค่ะ แม่ราตรีอนุรักษ์ไว้ ก็สอนเด็กเล็กเด็กน้อย นำมหาลัยก็เอากลอนนี่แหละไปสอนเป็นส่วนใหญ่ค่ะ เพราะว่ามันเป็นกลอนที่หาฟังได้ยาก สมัยแต่ก่อนขึ้น โอ้ย ค้ำหูนำเด้ สมัยแต่ก่อนบ่มีมอนิเตอร์ ภูมิปัญญาไทยสมัยก่อนหมอลำสิงุ้มหูนี่มันม่วนเจ้าของ คือมอนิเตอร์ในตู้ ขึ้นโอ้ยลงกะโอ อันนี้คือสมัยเก่า บัดต่อมานี่ นี่ขึ้นด้วยเพลง ไปด้วยยาว แล้วก็ลงด้วยเป่าลูกหวีด คือมื้อนี้แหละค่ะ คันเสีย เอาลองมึงดู แสดงว่าหมอลำกะหยุด ผู้ฟังกะไปนั่งค่ะ ฮู้จักระเบียบ ไปตามยุคตามสมัย บ่ได้ว่ากัน ของหมอลำซิ่งยุคใหม่ แม่ราตรีเป็นต้นฉบับ แต่กะยังคงอนุรักษ์ศิลปะวัฒนธรรมเฮาไว้ คันลูกเต้าเขาหลุดโลกไปหลาย เขาก็ค่อยๆ ค่อยๆ ดึงขึ้นมาเนาะพี่น้องเนาะ ซุมที่เป็นลำซิ่งก็คือลูกหลานของเฮาทั้งหมดค่ะ ห่าลางเทื่อเขาบ่ฮู้จักวัฒนธรรม เขาฮู้จักแต่ม่วน เฮาก็ค่อยๆ ดึงเขาขึ้นมา ก็ฝากลูกฝากหลานค่ะ การเป็นหมอลำซิ่ง คันเฮาอนุรักษ์ความดีความงามไว้ ฮักฮากเหง้าบ้านเจ้าของ ก็คืออย่างน้อยให้มีลำได้นำ มีเพลงได้นำ นั่นคือหมอลำซิ่งสมบูรณ์แบบ คันผู้ใดร้องแต่เพลงหมดคืนก็ไปเอ่ยตัวว่าเป็นหมอลำซิ่งอันนั้น แม่ก็อยากขออยู่ค่ะ ให้พากันลำได้นำ ร้องเพลงได้นำ คือหมอลำยุคใหม่ เขาเอิ้นแม่ราตรีว่าหมอลำกลอนประยุกต์ แต่ผู้ฟ้อนหน้าฮ้านนี่ว่า โอ้ย แม่ราตรีคือซิ่งดีแท้ สมัยนั้นก็ได้กลายเป็นหมอลำซิ่งโดยปริยายค่ะ เท่าซุมื้อลูกหลานก็ได้เป็นวิชาชีพค่ะ ลูกศิษย์ลูกหาก็ไปหาอยู่หากิน เอา ฝากถึงลูกหลานซุคน ผู้ใดอยากเป็นหมอลำค่ะ เข้ามานี่ค่ะ พ่อครูจำนง แม่ครูราตรี แม่ครูรัศมี แม่ครูพวงเพชร อันนี้รุ่นใหญ่แล้ว สำหรับรุ่นลูกรุ่นหลานกะพากันอนุรักษ์ซอยกัน ดีใจ เอ้า บักหล่ามันคือผู้งามแท้ หน้าคือเกาหลี คือสิลำเป็น